మైకులు పీకి బల్లలు విరిచి సభా హక్కులకు సంబంధించినటువంటి అంశం. ఇందులో సభా హక్కులు అంటే కుదరదు, ఎంపీలు ఎమ్మెల్యేల పైన కేసులు తప్పవు, అవి భావ ప్రకటన స్వేచ్ఛ కానే కాదు, క్రిమినల్ చట్టం నుంచి వాళ్ళకి మినహాయింపు ఉండదంటూ కేరళ కేసులో సుప్రీం సంచలన తీర్పిచ్చింది. 1995లో బడ్జెట్ సమావేశంలో విపక్ష సిపిఎం విధ్వంసం, స్పీకర్ కుర్చీని విసిరేసిన ఎమ్మెల్యేలు, అప్పుడు కేసు పెట్టిన కాంగ్రెస్ సర్కారు అధికారంలోకి రాగానే ఎత్తేసిన లెఫ్ట్, దాన్ని సుప్రీంకోర్టు అంగీకరించలేదన్నటువంటి అంశం ఇక్కడ ప్రధానంగా హైలైట్ చేసింది. ఇకపోతే బిరబిరా కృష్ణమ్మ 2 గేట్లు ఎత్తి శ్రీశైలం నీళ్లు వదిలిపెట్టినటువంటి అంశం. ఇది కొంచెం మంచి వార్త, పాజిటివ్ వార్త. నేడు మరో 5 గేట్లు ఎత్తే అవకాశం. ఆల్మట్టి నుండి 4 లక్షల క్యూసెక్కుల వరద, ఎగువ నుంచి భారీగా ప్రవాహం, వచ్చిన వరద వచ్చినట్టే దిగువకంటూ కృష్ణానదిలో వరద ప్రవాహం దూసుకొస్తోంది. శ్రీశైలం డ్యామ్ నిండుకొండకు తలపిస్తుండగా ఎగువనున్న ఆల్మట్టి డ్యామ్ నుంచి భారీగా వరద నీరు వస్తుంది. దీంతో బుధవారం రాత్రి శ్రీశైలం డ్యామ్ 2 గేట్లను 10 మీటర్ల మేర ఎత్తి దిగువకు 53,488 క్యూసెక్కుల నీటిని విడుదల చేస్తున్నారన్నటువంటి విషయాన్ని ఇక్కడ ప్రధానంగా హైలైట్ చేసినటువంటి పరిస్థితి ఉంది.